กันอีกครั้งหนึ่งนะคะ กับสาวอุดรคนไกลบ้านค่ะ มาเด้อกินข้าวแลง มื้อนี้ก็กินคือเก่าอีกละ ได้หยังกินคือเก่า ตำบักหุ่ง ตำบักหุ่ง โอ้ย หิวข้าวแฮงเด้นี่ ข้าไปนั่งเฮ็ดคลิปอันผัก เฮ็ดคลิปอันประวัติส่วนตัวอยู่ เฮ็ดสามสี่รอบ โหลดบ่ได้เทื่อ แหนม เบิ่ง อันนี้ได้มาตั้งแต่มื้อนี้ไปวัดมา มื้อนี้ไปวัดไทยมา ข้าวเหนียว ข้าวเหนียว ซื้อมาบ่ได้นึ่งเอง ข้าวเหนียวซื้อมา มาเด้อพี่น้อง กินแล้วเด้อ หิวหลาย ไปวัดไทยมา มื้อนี้เขาจัดงานวันแม่ ก็เลยอัน บ่ไกลจากบ้านใดก็เลยไป 20 นาที หิวแฮง นวลมาเลยล่ะ หิวหลาย ลูกโดด เอาเบิ่ง ซิมเหมือนกัน เผื่อมันหูหลุม เนื้อหมูร้านประจำนั่น มื้อนี้บอกบ่หลายเด้อ หิวข้าว มาเด้อ ผู้ใดอยากกินน้ำกันมา มากินข้าวกัน ข้าวเริ่มสิเย็นจักหน่อยละ ซื้อมาตั้งแต่วันเว้นพุ้นน่ะ ซื้อมาแล้วก็เอาไปถิ่มไว้อยู่ในรถ ข้าไปอัน ย่างเลาะอยู่ห่างๆ อยู่ แซ่บๆ ร้านประจำ ฮู้จักเด้อ เพิ่งรู้ว่าอันคลิปวิดีโอนะ โหลด 30 นาทีก็บ่ได้ ครั้งแรกเว้ายาวหลาย 40 นาที โหลดบ่ได้ ก็เลยไปเฮ็ดใหม่ อันคลิปอันที่บอกประวัติส่วนตัวฟังนะ เพิ่งลงไป ที่สองกะลดลงมาเหลือ 30 นาที ย่อลงมา อันที่สามกะเหลือ 12 13 นาที ก็บ่ได้ เฮ็ดสี่รอบ ได้ตัดเทื่อละหน่อยๆ เอา ตัดตอนเทื่อละหน่อยๆ เอา เนี่ย disappear บ่ได้มากินข้าวนำกันพี่น้อง หิวแฮง หิวจนสั่นนะ ไปกินข้าวอยู่ร้านไทยมามื้อนี้ กินผัดซีอิ๊ว กินบ่หลาย บัดนี้มันก็เลยหิวไว กินหน่อยๆ ว่าสิไปซื้อผักล่ะมื้อนี้ อยู่ร้าน อยู่วัด ไปแล้ว เขาล่ะบ่มีผักขาย มีผักบุ้งอยู่ มีแต่ผักบุ้งก็เลยบ่ซื้อ ผักบุ้งเหี่ยวแดด ต้นหอมมันใหญ่ๆ หิวข้าวจนสั่น อยากหยังกินง่ายเนาะพี่น้อง จักทุ่มแล้วนี่ ตอนนี้อยู่อเมริกานี่ 2 ทุ่ม 15 นาที ทำไว้ค่ะ ยังบ่ได้เฮ็ดหยังอยู่ ขนาดนั่งอัดคลิป ก็ผ่านไปแล้วเป็น 3 ชั่วโมงว่ะ เฮ็ดตั้งแต่อยู่บ่าย 3 โมงพุ้น 4 โมงพุ้นน่ะ จนเดิกจนดื่น เว้าบ่ค่อยละเอียดปานใดในคลิป เพราะว่าคลิปมันยาว มันเฮ็ดยาวบ่ได้ เว้าละเอียดบ่ได้ ก็เลยเว้ารวมๆ กัน ผู้ใดมีหยังก็ ถ้าผู้ใดติดตามนะ ถ้าผู้ใดติดตาม มีหยังก็ถาม เดี๋ยวสิเว้าให้ฟัง บ่มีความลับหยังดอก อีปู อีปูถ้วยเก่า บ่หมดจักเทื่อ กินอยู่ผู้เดียว ดองบ่หลายเด้ ดองหน่อย กินผู้เดียวเนาะ บ่มีไผกินนำ สามีลาวบ่กินอีปูดอง ลาวบ่กินอาหารดิบ แต่ว่ากินซูชิได้ล่ะ เอ้า 8 นาที 9 นาทีล่ะ ถ้าสั้นๆ นี่ล่ะพี่น้อง พ้อกันใหม่คลิปหน้า บ๊ายบาย เราไม่กินอ่างหนาไหม บ๊ายบายจ้า